다시 시간을 켰어요. 오늘도 12시에 일어났네요. 새해가 밝았어요. 전 카운트다운 했어요. 3, 2, 1, 새해! 전 새벽 3시에 뜨는 거 보러 갔어요. 네, 액계에다가 천사 촉수를 쌓고 액점을 만드는 과정이에요. 전 12년, 언니는 14년, 동생은 10년이에요. 네, 그때는 2021년이고 지금은 2022년이잖아요. 미니야, 학교 가야지. 엄마, 그거 모르세요? 지금 1월 1일이라고요. 토요일이잖아요. 토요일에 학교를 왜 가요? 그리고 이미 저희 학교는 방학이라고요. 선생님이 저번에 판매점 먹다고 오늘 학교 오라고 했잖니? 학교에서 여러분, 전학간 친구가 많아서 5학년 5반까지 있어요. 그래서 우리 반에 여자 5명씩 같은 반입니다. 남학생도 그렇고요. 오호, 제발 오늘랑 같은 반. 자, 이제 5학년 3반 부를게요. 먼저 박은우, 건현우, 김우연, 허민준, 최봉기 이렇게 남학생, 이제 여학생 이희연, 최아리, 유설이, 박서원입니다. 이제 4반. 그러네요. 마지막 3반은 김민희. 예스! 아리야, 이현아, 우리 세 명을 연구해봐. 말 걸어주는 날에서 이런 기가 좀 될라 다른 산으로 이끌었지 난 세상 중심 마요 못해 오늘 전화 왔네. 공원? 거기가 어디지? 희연이 집쪽에 있는 공원. 오늘아, 희연이랑 옆집이라고 했지. 오늘아, 내가 늦었지? 스윗해. 딱 내 스타일. 그래서 할 말이 뭔데? 나도 너 좋아해. 그래, 사귀자. 오늘 뭔 날이냐? 1월 1일부터 짱남이랑 사귀다니. 그렇게 나 일이 됐다고 한다 얘들아, 우리 여행 갈까? 펜션으로 내가 잡아준 데 있는데. 아니, 설이랑 은우랑 현우랑 우연이랑 이렇게 3명이 갔겠지? 내가 설이랑 은우한테 전화할게. 현우랑 우연이랑 너희가 알아서 전화해. 설이랑 은우는 된대. 오케이, 현우는 되고 우연이는? 이렇게 약속하고 모두 그냥으로 모였다고 한다 우와, 여기 진짜 좋다. 수영장도 있고. 난 은우. 모임? 둘이 사귀냐? 둘이 싫어하면 뭔데? 아니, 괜찮은데 몇 일이야? 사귄지? 좋겠네. 어쨌든 각자 방에서 짐 풀고 수영복 입고 나와. 수영할게. 수영복 챙겨왔지? 오키 어퍼라디지 퍼라레레 엔칩.
괜찮아? 소리야. 이거 진짜 못해? 안 되겠다. 흥! 이야! 흥! 처리했다. 아닙니다. 우연아. 조금. 오케이, 됐다. 이제 희연이 차례야지. 오호, 이렇게 빨리? 김우연, 너 좀 잘한다. 그렇게 미니는 희연이 또 맞아주고 미니가 이겼다고 한다. 한편에 계속 쭈리 언니 오랜만에 선물 교환하자고? 그래, 나도 로켓 배송으로 보내면 되지? 벌써? 그냥 보내면 좀 그러니까 편지 보내야지. 슬라임도 주고 쭈리 언니 새해 복 많이 받아. 언니, 나도 방금 받았어. 언니 슬라임 이거 엄청 멋있는 슬라임인데 고마워. 시우야, 근데 유튜브 개최해서 엄마한테 100일 넘어야지 선물 줘야 되는데 우린 어제 반모했잖아. 반박이시고요. 차단이요. 제발 집착 좀 그만하세요. 전 이제 반박 안 받습니다. 뭐지? 식주님이 시루님인가? 신고하기 전에 나가세요. 뭐야? 싫다고 했잖아요. 핑크님 감사합니다. 저랑 반모하실래요? 전 12년. 시런님이 시런님인 거 알아요. 님은 저한테 갑자기 반모하자고 짜증내고 핑크 언니는 저를 도와주라고 했어요. 키키. 차단이요. 여러분 2022년도 건강하게 다치지 말고 재미있게 보내요. 새해 복 많이 받으세요. 저 실시간 끌